ดูการตัดแต่งดอกข้าวโพดแล้ว โอ้ ปุ๋ยเพิ่นสิให้ 20 ไร่ ให้ 20 ไร่ อันนี้คือเตรียมไปขายบ่คะ จ้า แล้วอันนี้คือแยกดอกเป็นสีต่างๆ บ่ แยกไส้หั่น อ๋อ แยกไส้ อ๋อ อันนี้คือขนาดหยังคะนี่ อันนี้ ส่ำนี้มันสิเป็นขนาดของเบอร์ 16 เบอร์น้อย เบอร์รองไป เบอร์โบ้ เบอร์ใหญ่สุดนี่ก็เป็นอย่างหนึ่ง สีบ่เป็นหยัง ว่าแต่เอาขนาดแยกก่อนแม่นบ่คะ อ๋อ สีนี่เขาแยกขนาดออก อ๋อ แยกขนาดออก เออ นี่ก็เป็นรวง เป็นหยัง เพิ่นไปเฮ็ดขาห้อยดากพวงมาลัยน่ะ อันนี้ในตะกร้านี่แยกหรือยังคะ บ่ อ๋อ บ่ทันได้แยก อ๋อ นี่แยก เพิ่นสิอยู่ทางนี้เนาะ เพิ่นเฮ็ดข้าวโพดนี่เพิ่นเอาไปให้ 20 ไร่ซื้อดอก อ๋อ สวย เพิ่นปลูกข้าวโพด เอาไนเอาหยังให้เพิ่น อ๋อ แม่น พี่เด้ ผู้ อ๋อ ทำสวยจังเลย เอ้า คือปองแท้ คือเอาเฮ็ดเบิ่ง จารย์อ้วน มาเบิ่ง มาเบิ่ง เราเฮ็ดเป็นเรียงเรียงที่ดี สวยอ่ะ นี่ เขาเรียง เตรียมส่งใช่ไหม นี่ค่ะ นี่ทำแบบนี้ เอาใส่เลย อันนั้นคือท่อ PVC บ่คะนั่น จ้า จ้า อ๋อ เรียง อ๋อ ก็ต้องคัดก่อน อ๋อ แกแยกออกมานี้เลย จ้า อ๋อ ลวกเล็กแกแยกมาไว้ตรงนี้ เออ นี่เรียงไว้ ถุงหนึ่งใส่กี่ดอกคะ ใส่ 100 จ้ะ 100 ดอก อ๋อ อันไซส์นี่ 50 บาท ไซส์นี่ 50 บาท ถ้าไซส์ใหญ่ล่ะคะ ไซส์ใหญ่ก็ 60 70 เรียงขึ้นไป อ๋อ อันนั้นคือไซส์ใหญ่แม่นบ่ บ่ พู้นไซส์ใหญ่ อู้ ตัวนั้นบ่ จ้ะ ไซส์ใหญ่ ขวดใหญ่เลย อ๋อ จัมโบ้ จัมโบ้ มีจักขนาดคะนี่ โอ้ จัมโบ้ 16 ตัวเองดู 15 ดอกลูกหนา 14 หนา คือจังดอก คือพลาสติกเลย คือจังเฮ็ดเอาเลย คือมันใหญ่คัก แน่นพร้อม จ้ะ โอ้ ดอกสวยมากเลย สายพันธุ์มัน เพิ่นขึ้นไปเทิง เพิ่นมีต้นกล้าขายนำเด้อจ้ะ อ๋อ มีต้นกล้าขายนำ แม่น มีทุกสี สีขาว สี เออ มี ต้นกล้าไปขายต้นพันธุ์ละเท่าไหร่ อันแพ็คละ 400 กว่า มันสิมี 288 ต้น จ้ะ อันนี้ 16 16 อันนี้จัมโบ้ อันนี้ 15 อันเล็กลงมาก็ 14 อ๋อ จัมโบ้นี่คือใหญ่สุด จ้ะ 16 รองลงมา แล้วก็ 15 แล้ว 14 จ้ะ อ๋อ อันนี้เป็นเบื้องหลัง เบื้องหลังการ เบื้องหลังความยุ่งเหยิง หลังจากสำเร็จแล้ว นี่โบ โอ้ สุดยอดมากเลยอ่ะ ดูสิ ดอกใหญ่ นี่โบ อ๋อ นี่จัมโบ้ โอ้โห อันนี้คือถุงละเท่าไหร่คะนี่ ถ้าแบบนี้ 80 90 ราคาส่งก็ 80 บาทค่ะ ราคาส่ง 80 ไปส่งที่ไหนนี่ ตลาด แม่ค้ามารับเลย แม่ค้ามาเอาที่นี่เลย โอ้ สุดยอดเลย 80 แล้วไอเดียที่ทำอันนี้ได้มาจากไหนนี่ ที่เอาอันนี้มาเรียง ที่เอานี่ คิดเอาเองหรือยังไง พอดีดูจากยูทูบค่ะ อ๋อ ดูในยูทูบ อ๋อ ดูจาก โอ้ ยูทูบมีทุกอย่าง แล้วก็เลยมา อ๋อ แล้วก็ใส่ไป ประยุกต์ใช้ อันนี้ โอ้ ตรงเป๊ะเลยบัดนี้ ก็จะมัดง่ายเร็ว ก่อนเอาดอกเขาเรียงนี่ได้ช้า ถ้าเอามือเรียงนี่ช้ากว่า ถ้าเอาตัวนี้คือจะเร็วขึ้นเลย เขามาสาม ลูกค้าเขามาสามคนแล้ว เฮ็ดบ่ทันได้ทัน จ้ะ เพิ่น เฮ็ดจังซี่เขาเจ้าจะมาซื้อขึ้นรถเลย ยกไปเลย อ๋อ มื้อนี้ลูกค้าสิมาจักโมงคะ สิมาอีก ยังอยู่สี่เจ้าพุ้นน่ะ สี่เจ้า จ้ะ อ๋อ นัดเขาบ่าย 4 โมง 5 โมงกว่า 5 โมงเย็นมันจังบ่เขียวเฮา อันหนึ่งคือใส่กี่อันคะ 10 บ่ ใส่เก้า ชั้นล่างหกแถว ชั้นบนห้าแถว แล้วก็เติมอีกดอกหนึ่ง อ๋อ จะเป็น 100 พอดี เป็น 100 พอดี 9 9 6 54 9 5 45 แล้วก็มันก็เป็น 15 สิเป็น 99 เฮาก็เติมอีกดอกหนึ่งก็สิได้ 100 พอดีเลย จ้ะ อ๋อ ชั้นล่างก็ ชั้นล่าง ชั้นล่างหกแถว หกแถว จ้ะ แถวละเก้า จ้ะ ชั้นบนห้า ชั้นบนห้าแถว แถวละเก้าคือกัน ชั้นล่างนี่ต้องกว้างกว่าเนาะ จ้ะ จั่งค่อยเอาชั้นบนไปใส่ โอ้ สุดยอดเลย จั่งได้เฮ็ดทันนี่ เจ้า ก็หลายคน หลายคนซอยกัน บ่ทัน จักหน่อยเขาเจ้าก็มาออกไปก็หกไป ตัดอีก อ๋อ ผู้ตัดอีก ผู้ตัดอยู่ในสวนก็มี เบอร์ 18 กับ 16 กับ 15 มันแดด สวยมาก อันนั้น 16 ทางพุ้น 15 ทางพี้ สามถุงอะ อันนั้นบ่จัมโบ้ จัมโบ้มีอยู่นั่นล่ะน่ะ หกถุงแล้ว แม่นหกถุงหั่นน่ะ เตรียมไว้รอส่ง โอ้ เป็นคนสวยนะนี่ ได้ทำงานกับดอกไม้นี่เนาะ คนแก่ เอาแต่คนแก่ว่ะ เอาแต่คนแก่มาทำ เออ คนสวยๆ ทั้งนั้นเลยได้ทำงานกับดอกไม้ แล้วก็สิเตรียมไปไว้ ไปเลี้ยงไว้ สุดยอด